మనం మునగాకు పెసరపప్పు పొడి కూర ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా దానికి కావాల్సిన పదార్థాలు: మునగాకు ఒక పెద్ద కప్పు తీసుకోవాలి, 2-3 కట్టలు చిన్నవి, ఆకులు సపరేట్గా చేసి పెట్టుకోవాలి. పెసరపప్పు నానబెట్టుకున్నది 1 కప్పు, పచ్చి కొబ్బరి తురుము అరకప్పు, సాల్ట్ టేస్ట్కి సరిపడా, పచ్చిమిర్చి 6, కరివేపాకు కొద్దిగా, తాలింపు దినుసులు 1 టేబుల్ స్పూన్, ఆయిల్ 2 టేబుల్ స్పూన్స్. ఇప్పుడు మనం ప్రిపరేషన్ చూద్దాం. ముందుగా ఒక గిన్నె తీసుకుని అందులో నానబెట్టుకున్న పెసరపప్పు అలాగే మునగాకును కూడా వేసి, పచ్చిమిర్చిని కూడా యాడ్ చేసుకుని కొద్దిగా వాటర్ని వేసి పొడి పొడిగా ఉడకబెట్టుకోవాలి. బాగా ఎక్కువ వాటర్ వేయకూడదు. మనకి మునగాకు పొడి పొడిగా ఉడికేటట్టుగా కొద్దిగా వాటర్ని యాడ్ చేసి ఈ విధంగా ఉడకబెట్టుకోవాలి. ఇలా పొడి పొడిగా ఉడకబెట్టుకున్న పప్పుని పక్కకు తీసుకోవాలి. ఇప్పుడు వేరే ప్యాన్ పెట్టుకుని అందులో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసి తాలింపు దినుసులు వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత తాలింపు దినుసులు వేసి వేయించుకోవాలి. ఈ తాలింపు దినుసుల్లో ఆవాలు, జీలకర్ర, మినప్పప్పు, ఎండుమిర్చి యాడ్ చేసాం. 2 నిమిషాలు ఆవాలు చిటపట అనేంత వరకు వేయించిన తర్వాత అందులో కొద్దిగా కరివేపాకుని యాడ్ చేసుకోవాలి. కరివేపాకు లైట్గా వేగిన తర్వాత కొద్దిగా పసుపుని యాడ్ చేసుకోవాలి. పసుపుని 1 నిమిషం పాటు వేయించి అందులో పచ్చి కొబ్బరి తురుమును కూడా యాడ్ చేసి 2 నిమిషాలు ఫ్రై చేసుకోవాలి. పచ్చి కొబ్బరి కొద్దిగా వేగిన తర్వాత అందులో మనం ముందుగా ఉడకపెట్టి పెట్టుకున్న మునగాకు పెసరపప్పుని యాడ్ చేసుకోవాలి. ఇందులో మనం సపరేట్గా కారం యాడ్ చేయం కదా, అందుకని మనకి కారం ఎంత సరిపోతుందో అంత పచ్చిమిర్చిని యాడ్ చేసుకొని ఉడకబెట్టుకోవాలి. ఇప్పుడు కూరకి సరిపడా సాల్ట్ని కూడా యాడ్ చేసుకుని బాగా మిక్స్ చేసుకోవాలి. మొత్తం కలిసేటట్టుగా బాగా మిక్స్ చేసుకుని మూత పెట్టి ఒక 5 మినిట్స్ మగ్గించుకోవాలి. ఫైవ్ మినిట్స్ తర్వాత మూత తీసి స్టవ్ ఆఫ్ చేసుకుని సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసుకోవాలి. అంతే, ఎంతో టేస్టీగా ఉండే మునగాకు పెసరపప్పు పొడి కూర రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని రెసిపీల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి.